สบายดีจ้าพี่น้อง สวัสดีเด้อพี่น้องจ้า เข้ามาให้กำลังใจนางเนี่ยจ้า เกลือปลายามมื้อแลงพี่น้อง ปลามันยังอยากย่านอยู่เนาะ คือว่าแหละ มันกะคลองมันใหญ่ มันคลองมันน้อย มันก็อยู่ใกล้ชิดเกินไปเนาะพี่น้อง นี่ มันอยู่ใกล้ชิดเกินไปบ้างเนี่ย พอหญ้าเขียวแล้วนะ งามงามพี่น้องเบิ่ง บรรยากาศ แสงแยงตาบ่พี่น้อง นี่หญ้าเขียวแบบ เขียวงามอีหลี พาพี่น้องมาชมบรรยากาศเด้อพี่น้องจ้า นี่ล่ะจ้า ยามแลงก็นั่งเบิ่งปลาพี่น้อง นางน่ะนั่งอีหลีได้ เมื่อวานนางก็นั่งเล่นอยู่ตรงกลางจนมืด มื้ออื่นพวกเกดสีสิมาหา มื้อฮือสิไปซื้อไม้สร้างไผ่มาเฮ็ดสะพานพี่น้อง สิเฮ็ดเอง บัวเฮาก็เริ่มออกต้นหลายแล้ว พอเฮาเปลี่ยนน้ำ นางก็ว่านางสิเปลี่ยนกระถางบัว เพราะกระถางบัวมันอยากน้อยไป ต้องเปลี่ยนเป็นกระถางใหญ่ ไปเบิ่งคลิปเพิ่นสอนดอก มันจั่งสิงามไว มันจั่งสิออกดอกไวเนาะ จ้ะ เดี๋ยวหลังจากเบิ่งเฮาเกลือปลาคลองใส่ไก่แล้ว ยามมื้อแลงพี่น้อง เฮาก็สิไปเบิ่งเกลือปลาอยู่สระกันจ้า ไปเบิ่งปลาหลายหมื่นโตพี่น้อง ปลา ปลาน่ะหลายแฮงพี่น้องเอ้ย สิบอก เบิ่งสีน้ำก็ฮู้ โตก็ใหญ่แล้วพร้อม เกลือแล้วเฮาก็สินั่งแยงในนี่ล่ะพี่น้อง นั่งแยงพอบ่เหงานี่ล่ะจ้า มันมาฟังเสียงปลากินนี่พี่น้อง ปลาหมู เจ้าเบิ่งปลากว่ามันหลายพี่น้อง มันหลายแล้วเบิ่งทรงนี่ เบิ่งปลาหมูขึ้นมากินกัน นี่ ความมันหลายปลานะ เป็นแพ เป็นแผ่นอยู่พี่น้อง เป็นแผ่นญาติกันแตกแซว อันนี้คือปลาหลายหมื่นโตเด้อพี่น้องเอ้ย บ่แม่นน้อยๆ เด้อ ปีนี้บ่แม่นหลักพัน ในหลักหมื่น ก็มีปลาหยังแหน่ เป็นตาแยง เป็นตาเบิ่งพี่น้องเอ้ย ปลาหมูสิกินรอบนอก ปลาหมูเซนหูปานนี้ ส่วนฝั่งในสิเป็นปลานิล ความหลายบ่ต้องเว้าถึง กำลังหลั่งมากะหลาย ผู้หลั่งมาหยาบๆ โอ้ แผ่นเป็นแพอยู่ป่านะพี่น้องเอ้ย ใจมันหลาย อันนี้พาพี่น้องชมป่าเด้อจ้ะ เอาเปิดออกซิเจนให้ตอนเช้าพี่น้อง กลางคืนก็เปิดไฟให้เบิดคืนเลย เด็กกลางคืนก็กินเบิดคืน จนดำความหลายแล้วป้า ยังหลั่งมาอีกเลย ตอนนี้แหละพี่น้องพาชมเกลือปลายามแลงจ้า พี่น้องจ้า เห็นหูปลาหมู เห็นปลาหมูขึ้นมากิน เห็นปากมันขาวๆ ดอกปลาหมู เด้ๆๆ เห็นปากปลาหมูขาวๆ ฝากบรรยากาศไว้ส่ำนี้แหละจ้าพี่น้องจ๋า พาชมบรรยากาศเกลือปลายามแลงซื่อๆ จ้า สบายดีเด้อพี่น้อง